하는 이유는요, 바로 저의 이번 목표는 군것질 안 하기. 대단해. 잘한다. 그러게. 다음. 저는 민트 초코칩인데요. 어우. 너무 좋아요. 그러면 먹어봐. 상쾌함을 이거 다 자기하니까 표정으로 표현해주면 안 돼? 먹고. 미션. 잘 먹으세요. 코너소의 코너. 빨리 먹으세요. 딴딴딴딴딴. 왜? 왜 시켰어 지금? 왜 시켰어? 왜요? 한 입만 주세요. 한 입만. 한 입만. 오케이, 제가 할까요? 네. 그럼 엄마는 외계인. 엄마는 외계인. 마음은 외계인. 아니 영어 이름이에요. 마음은 읽어서 그래요. 저는 엄마는 외계인. 아 이거 글자. 엄마는 외계인 짱. 마음은 alien is the best. 아 이따가 얘기할까요? 네, 저 좀 생각을. 오케이. 저는 이제 제가 얼마 전에 틱톡 올렸어요. 근데 반응이 진짜 뜨겁더라고요. 이거요. 진짜 좋아. 네. 이거 진짜 제가 후보 6개까지 진짜 찍으면서 진짜 야, 그 갑자기 밖에 뭐가 있어가지고. 아 잠깐 저리 가라고 했어요. 네. 여기 오시면 안 돼요. 여기 지금 촬영 중입니다. 네. 아무도 해주시면 재밌네요. 네. 저 진짜. 어쨌든 네 그래가지고 제가 아주 열심히 찍었어요. 근데 반응이 좋더라고요. 그래서 오늘 틱톡을 좀 몇 개 더 찍어보자. 엔진분한테 추천받는 거죠. 오케이. 이거 해야 돼. The day that I met you, the day that I met you, the day I thought forever said that you loved. 얼마 전에 성훈이 찍은 틱톡 되게 반응 좋다고. 맞아요. 네. 그래서 이번 달에는 틱톡을 좀 더 3번 정도 이걸 3번 찍어보자. 그것도 진짜 열심히 찍었어요 저. 아니 저가 틱톡을 찍으면 약간 대신부터 아니 저가 틱톡을 찍으면 아니 저가 틱톡을 찍으면 대신부터 이게 진짜 재밌는 거 웃기고 있는데. 비밀이에요. 안 보여줄 거예요. 이거 비밀이에요. 안 보여줄 거예요.